傳而歸寂。中道章第23，是言夫人，飄風不終飄，住雨不終日，說為處者天地，天地尚不能久，而況有人乎？故終斯有道者，道者當有道，德者當有德，失者當有失。當有道者，道亦樂得之；當有德者，德亦樂得之；當有失者，失亦樂得之。信不足焉，猶不信焉。不處即不處章第24，己者不立，誇者不行，自見者不明，自是。